논과 밭 쌓인 작은 초가지 내 고향은 신청 돌아오 전투루 씨 나 내 고향은 서울이라고 하고 싶은데 틀릴까봐 잘했어요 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 아라 씨 궁금한 거 있는데 내려오신 지 얼마 됐죠? 한국에 온 지 5년 됐고요 5년 전에 거기 계실 때 우리나라 연예인들은 거의 다 안다면서요? 거의 다 알아요 지금 새로 나온 드라마도 바로바로 가요 바로면 가요 바로 다 본대요 USB로 가요 USB로도 보고 안테나가 다 잡힌대 아라 씨 5년 전에 북한에 있었을 때 제일 좋아하는 한국 남자 연예인이 누구였어요? 당동건이 하여튼 반가워요? 반갑습니다 자 이어서 이겐 씨하고 유지연 씨입니다 할게요 멈춰 7대 7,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 7 일부러 아는 건 맞죠 나에게는 차가운 건 맞죠 알아요 그대 마음은 내가 빠질까 봐 두려운 거죠 그대는 그게 내 력에요 관심 없는 듯한 날 뜨는 빛 하지만 그 시선을 난 안 보고는 느낄 수 있죠 집으로 들어가는 길인가요 그대의 어깨가 무거워 보여 자꾸 일어나 강도랑 가요 술 한잔 다 주실래요 야이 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 날 봐요 우리 마음 속이지 마요 안 속여 내 눈이 다 뛰었다고 먼저 얘기하면 손에라도 보나요 야이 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 말해요 그대 여자 돼달라고 말해요 나 이미 오래 전 그대 헤어지고 싶었어요 이해지영 이 노래가 제일 좋아 두 분 준비 됐죠? 자 룰렛 돌려 주세요 주세요 최진희의 사랑의 미로 야 이거 북한에서 제일 좋아하는 노래 아 그래요? 있기가 좋은 노래인데 이건 아라씨가 불러야 되겠어 아라씨가? 난 북한 돌아온지 오래돼 가서 뭐 불러 아유 큰일났네 이거 아라씨가 부른다네 큰일났다 아 또 뭐 불러 그토록 다짐을 하건만 사랑이 말 수 없어요 그토록 다짐을 하건만 사랑은 보는 맘 가슴에 진실한 나의 우주 내 작은 가슴에 심어준 사랑이여 상처를 주지 마오 영원히 내 작은 가슴에 내 작은 가슴에 아득한 사랑에 밀어요 김하나 씨 정말 간이 쫀득쫀득해지네요 저도 옆에서 넘어가는 줄 알았어 정말 깜짝 놀랐어요 다시 이제 이겐이씨와 유지연 씨입니다 할게요. 룰레 돌려. 주세요. 넌 줘요. 강은철 산포로 가는 길. 산포를 많이 왔다 갔다 했기 때문에. 믿어 믿어.